วัสดีจ้าพี่น้องป้องปายทุกผู้ทุกคนนะจ้าเนาะ มื้อนี้ก็มาเจอกับยายตุ๋ยอีกคือเก่า มื้อนี้ยายตุ๋ยมาพร้อมกับหมากเชอร์เบอรี่อยู่ในสวนยายตุ๋ยนี่แหละจ้า อันไปเก็บหมากเชอร์เบอรี่มา เพราะว่าบ่ได้ออกไปสวนจักเทื่อหลายเนาะจ้าเนาะ อันคาตั้งแต่ยุ่งกับไปยูทูบนี่แหละจ้า ธุรกิจพันล้านนี่เนาะจ้าเนาะ อันฝนก็ตกปานนี้ สตรอเบอรี่ก็บ่ได้ไปเก็บเด้จ้า ก็เลยได้เก็บตั้งแต่หมากเชอร์เบอรี่ที่อยู่ในกรีนเฮาส์เนาะจ้าเนาะ บัดนี้มันหลายๆ ยายตุ๋ยก็สิเอามาใส่ เห็นหน่วยมันบ่จ้า เบิ่งหน่วยมันใกล้ๆ ยายตุ๋ยสิเอามาใส่ช่องฟรีซไว้เนาะจ้าเนาะ อันยายตุ๋ยเอามากินนั่น เอามากินกับเกลือไหมจ้า เอามาจิ้มเกลือ อันหวานอมเปรี้ยว กำลังแซ่บดีเนาะจ้าเนาะ แต่ว่ามื้อนี้ยายตุ๋ยสิมาบอกหยังว่าติจ้า มื้อนี้ยายตุ๋ยสิมาบอกว่ายายตุ๋ยขอกราบขอบพระคุณเอฟซีทุกท่าน พ่อแม่พี่น้องป้องปายทุกผู้ทุกคนที่ให้ความสนับสนุน ที่ให้การสนับสนุนช่องน้อยๆ ของยายตุ๋ยกับของพ่อใหญ่นี่เนาะจ้าเนาะ ได้ 1,000 ซับ ได้ 1,000 ซับแล้วเนาะจ้าเนาะ ยายตุ๋ยผ่าน 1,000 ซับ แล้วก็ชั่วโมงก็ผ่านแล้วเรียบร้อยแล้วเนาะจ้าเนาะ แต่ว่าก็ยังบ่ทันได้ไอ้นั่นดอกจ้า เพราะว่าเพิ่นก็ยังสิต้องเอาไปตรวจสอบอยู่เนาะจ้าเนาะ ไอ้ยายตุ๋ยก็ผ่านแอพพลายไปขั้นตอนที่ 1 ขั้นตอนที่ 2 แล้ว ก็เหลือขั้นตอนที่ 3 รอการตรวจสอบว่ามันสิมีอิหยังที่เป็นกฎ เป็นติดข้อห้ามอิหยังของเขาเจ้านั่นล่ะเนาะจ้าเนาะ ติดลิขสิทธิ์หรือติดอิหยังของเขาเจ้าล่ะ เขาเจ้าก็สิเอาไปตรวจสอบก่อนเนาะจ้าเนาะ แต่ว่ายายตุ๋ยก็ดีใจ ดีใจก็เลยสิมาบอกขอบคุณพี่น้องเนาะจ้าเนาะ เอฟซีทุกคน เพื่อนฝูง พี่น้องเพื่อนฝูงทุกคน แล้วก็ยูทูบเบอร์นำกันนี่นะจ้าเนาะ ยายตุ๋ยเดินทางถืกสายแล้วจ้า เดินทางถืกสายอิหยังวะติ เมื่อยค่ะ เมื่อย ยอมรับว่าเมื่อย แล้วก็หลายๆ คนยายตุ๋ยคิดว่า หลายๆ คนนี่ก็สิเมื่อยคือยายตุ๋ยเด้ เมื่อยเฮ็ดยูทูบนี่เนาะจ้าเนาะ อันกินข้าวกินน้ำก็บ่เป็นเวลาเวลาเด้ ผู้ลางคนก็ได้ บัดนี้ก็ ที่ยายตุ๋ยว่าเดินทางถืกสายแม่นหยังบ่ติจ้า เพราะว่าคนที่มาเป็นยูทูบนี่ เฮ็ดยูทูบนี่ คล้ายๆ หลายๆ คนที่ยายตุ๋ยได้ยิน เพิ่นว่าเป็นบุพเพสันนิวาสว่าซั่นจ้า บุพเพสันนิวาสที่เฮ็ดให้คนได้มาเจอกัน ได้มาอยู่ในกลุ่มเดียวกัน กลุ่มยูทูบนำกัน พี่น้องคิดเบิ่งเด้อจ้า จักว่าแม่นผู้ใด บ่แม่นอีพี่อีน้อง บ่แม่นลูกแม่นหลาน บ่แม่นครอบครัวเดียวกัน เพื่อนฝูงหยังก็บ่แม่น จักว่าอยู่คนละขั้วโลกเนาะจ้าเนาะ อยู่คนละประเทศ โอ้ย พี่น้องเอ้ย มันมีความซาบซึ้ง ซาบซึ้งใจอีหลี ยายตุ๋ยคิดว่าหลายๆ คนก็สิคิดคือยายตุ๋ยอยู่ว่า เพิ่นเมื่อยแต่เพิ่นคุ้มค่า ผู้ลางคนจนว่าบอกว่า บ่ผ่านก็บ่เป็นหยังดอก แต่ว่ามันได้หลายกว่าที่สิได้เงิน หรือว่าที่สิเฮ็ดให้ผ่านนี่ มันได้หลาย ได้หลายกว่านั้นก็คือกัลยาณมิตรที่ดีกับเพื่อนกับฝูงกับหมู่ที่เป็นยูทูบนำกันนี่นะจ๊ะนะ เฮ็ดยูทูบนำกันนี่ ฮู้จักกันเบิดจ้ะ ยายตุ๋ยบ่คิดบ่ฝัน แต่กี้ยายตุ๋ยก็บ่มีหมู่ ก็อยู่แต่แค่ในครอบครัวของเจ้าของเด้อจ้ะเนาะ หมู่ก็มีบ่กี่คน ก็เหงาอยู่จ้ะ ยอมรับว่าเหงาอยู่ เพราะว่าอยู่ต่างแดนเด้อจ้ะเนาะ บัดนี้ อัน มันบ่แม่นจั่งซั้นเด้จ้ะ บัดนี้ โอ้ย มันมีความสุขหลาย จักว่าอยู่ประเทศใดแน่เนาะจ้ะพี่น้อง เข้ามาฮู้จักกันเบิดจ้ะ ให้ความร่วมมือกัน สนับสนุนกัน ฮักกัน เป็นพี่เป็นน้อง โอ้ย มันบอกบ่ถูกจ้ะ ตั้งแต่ยายตุ๋ยเฮ็ดยูทูบมานี่ ยายตุ๋ยไห้จักว่าจักเทื่อแล้วจ้ะ ไห้ย้อนหยังวะติ ไห้ย้อนความภาคภูมิใจว่าพี่น้องได้เพื่อนฝูง คือได้เพื่อนฝูงที่ดีเลยจ้ะ เพื่อนฝูงทุกคนนั่นแหละจ้ะ เข้ามาร่วมกันนะจ้ะนะ เข้ามาเบิ่งคลิป เข้ามาซ่อยกัน ผู้ใดฮู้จักเรื่องใดก็มาบอกกัน มาซ่อยกันแลกเปลี่ยนความคิด แลกเปลี่ยนความรู้กันจั่งซี้เนาะจ้ะเนาะ ผู้บ่ฮู้ ผู้เข้ามาใหม่จั่งซี้ก็ไปฟังรุ่นพี่ผู้เพิ่นผ่านมาแล้ว แล้วก็ผู้ที่ผ่านมาแล้วจั่งซี้ เพิ่นก็บ่ถือตนถือโตอิหยังเนาะจ้ะ เพิ่นก็เข้ามาสอน เพิ่นก็เข้ามาบอก ให้คำแนะนำ โอ้ย ยายตุ๋ยคิดว่า มันซาบซึ้งอีหลีจ้ะ มันเป็นอีหยังที่แบบว่า มันเป็นบุพเพสันนิวาสอีหลี ที่คนซึ่งบ่รู้จักกันมาก่อนได้เข้ามาอยู่รวมในวงนี้นะจ๊ะเนาะ มันสุดยอด แล้วก็ที่ยายตุ๋ยสิบอกอย่างหนึ่งคือสุดยอดที่สุดคือของยายตุ๋ยคือมื้อหนึ่ง กับมื้อที่ยายตุ๋ยเหลือทรัพย์อยู่ประมาณ 100 กว่าคน เอ้ย เหลืออยู่ประมาณ 10 กว่าคนนะจ๊ะเนาะ บัดนี้ยายตุ๋ยก็คิดว่า เออ ก็คงสิอีกหลายมื้ออยู่ดอก เพราะว่ามันบ่ได้ไปขึ้นได้พรวดๆ เทื่อเดียวนะจ๊ะเนาะ ก็ค่อยไต่ไปทีละคน สองคน สามคนจั่งซี้ก็ดีใจแล้วเนาะจ๊ะเนาะ บัดนี้มื้อนั้น พอเพิ่นก็มีการไลฟ์เนาะจ๊ะเนาะ ไลฟ์สดเนาะจ๊ะเนาะ ยายตุ๋ยก็เลยเข้าไปแจมนำเพิ่นเดิ็กเลยเด้จ้ะ บ่แม่นสิ 4 ทุ่มแล้วติจ้ะ มื้อนั้นสิ 4 ทุ่มแล้วล่ะ ยายตุ๋ยก็เลยเข้าไปแจมนำเพิ่นเนาะจ๊ะ เพิ่นไลฟ์สด บัดนี้พอประกาศ พอบอกเพิ่นนั่นล่ะว่านั่น ยายตุ๋ยขาดทรัพย์อยู่ประมาณ 10 กว่าคน เพิ่นประกาศหาจ้ะ พวกที่เพิ่นมาไลฟ์สดอยู่ในกลุ่มของเพิ่นน่ะเนาะจ้ะเนาะ เพิ่นไลฟ์สด เพิ่นประกาศหากลุ่มหาพันธมิตรที่เพิ่นรู้จักกัน มาคราวเดียวผู้ใดก็อยากซ่อย ผู้ใดก็อยากซ่อย โอ้ย จ้ะพี่น้องจ้ะ มันซาบซึ้ง มันซาบซึ้งหลาย ยายตุ๋ยก็ได้ คือเว้าบ่ออกอะ ยายตุ๋ยก็เลย มันบ่ฮู้นะจ๊ะเนาะ คือเห็นพี่เห็นน้องทุกคนซ่อยกันนะจ๊ะเนาะ ยายตุ๋ยคิดว่ามันบ่มีแต่ยายตุ๋ยเด้จ้ะ ที่มีความรู้สึกจั่งซี้ มีหลายคนอยู่ ยายตุ๋ยเคยเห็นอยู่ คือเพิ่นเว้าบ่ออก เพิ่นบ่คิดว่ามันสิมีมื้อนี้นะจ๊ะเนาะ หมายถึงว่ามื้อที่คนให้ความช่วยเหลือกัน ร่วมมือกัน โอ้ย มันเว้าบ่ถูกจ้ะ ยายตุ๋ยเว้าบ่ออกเนาะค่ะเนาะ เอาเป็นว่ายายตุ๋ยเดินมาถูกทาง แล้วก็หลายๆ คนเดินมาถูกทาง ถึงแม้นสิเมื่อยทุกคน สิเมื่อย แต่ว่ามันได้หลายเนาะจ้ะเนาะ ได้หลายที่สุดก็คือได้พันธมิตร ได้กัลยาณมิตร พี่น้องเพื่อนฝูงทุกคนฮักกันจ้ะ ฮักกัน ให้ความร่วมมือ เนาะจ้ะ ยายตุ๋ยเว้าบ่ออก ก็แค่เป็นช่องน้อยๆ นะจ๊ะเนาะ เป็นช่องน้อยๆ ก็เฮาเฮ็ดไปเฮามีความสุขนะจ๊ะเนาะ เฮ็ดไปแล้วบัดนี้ช่องน้อยก็ซ่างหัวมันเถาะจ้ะ ก็เฮาก็ค่อยไปจั่งซี้ล่ะ แล้วบัดนี้เฮาก็ได้รู้จักหมู่จักพวกจักเพื่อนจักฝูงจั่งซี้เนาะ โอ้ มันสุดยอดเลยจ้ะ ก็ยายตุ๋ยมาถึงจุดนี้ได้ก็เพราะว่าทุกๆ คนที่ช่วยเหลือกันเนาะจ้ะเนาะ แล้วก็อีกยายตุ๋ยก็คิดว่าอีกหลายๆ คน พี่น้องเพื่อนฝูง พี่น้องเพื่อนฝูงผู้ที่กำลังเริ่มเฮ็ด ก็เฮ็ดต่อไปเด้อจ้ะเด้อ ยายตุ๋ยก็บ่คิดว่ายายตุ๋ยสิมีมื้อนี้ขึ้นมาได้ เพราะว่ายายตุ๋ยบ่คิดว่ายายตุ๋ยสิมีคนติดตามนะจ้ะ แล้วบัดนี้มาเฮ็ดไปเฮ็ดไป ผู้นั้นก็ซ่อย ผู้นี้ก็ซ่อย ก็มีหลายคนให้ความ คือกับพวกเฮ็ดนำกันนี่แหละจ้ะ เพื่อนฝูงนำกันนี่ล่ะ เฮ็ดแล้วก็เพิ่นก็ดึงกันซ่อยกันเนาะจ้ะเนาะ ก็คือทุกคนซ่อยกัน เพราะว่ามันบ่แม่นได้ซื้อได้ขายอิหยังเลยจ้ะเนาะ ยิ่งให้ยิ่งได้เนาะจ้ะเนาะ ยิ่งหวงยิ่งหาย เพิ่นว่าเนาะ ให้ไปโลดจ้ะ ซ่อยกันไปเนาะจ้ะเนาะ ผู้ที่ขึ้นมาใหม่ก็เชื่อฟัง ไปศึกษากับพวกที่เพิ่นเฮ็ดมาก่อนเด้อจ้ะเด้อ แล้วก็พวกผู้เพิ่นผ่านมาแล้วเพิ่นก็ให้การสนับสนุนกับรุ่นน้องที่ขึ้นมาใหม่ ผู้ใดที่เฮ็ดที่คิดว่า โอ้ เมื่อยแล้ว มื้อนี้ท้อแท้แล้ว อย่าท้อแท้เด้อจ้ะเด้อ เข้ามาอยู่ในนี่แล้วนี่ มันอบอุ่นจ้ะ อบอุ่นอีหลี พี่น้องเพื่อนฝูงทุกคนซ่อยกันจ้ะ ก็ยายตุ๋ยก็บ่ฮู้สิว่าจั่งใดเนาะจ้ะเนาะ ก็นี่ก็คือคำขอบคุณที่ยายตุ๋ยมีให้กับทุกๆ คนนะจ้ะเนาะ แล้วยายตุ๋ยก็สิรอต่อไปว่าสิเกิดจั่งใดขึ้น เพราะว่าขั้นตอนที่ 3 ยายตุ๋ยก็ยังบ่ทันได้ผ่าน เขาก็ให้ยายตุ๋ยรออยู่ ก็ถ้าเบิ่ง ว่าสิเป็นจั่งใดเนาะจ้ะเนาะ ก็ค่อยเฮ็ดไปจั่งซี้แหละจ้ะ ก็ขอบคุณหลายๆ เด้อจ้ะเด้อ มื้อนี้ยายตุ้ยก็มานั่งเว้า ก็เลยบ่ได้เฮ็ดอันนี้ เดี๋ยวเซาคลิปนี้แล้ว ยายตุ้ยก็สิมาเอาหมากอันนี้ไปล้าง ไปเอาเข้าตู้เย็นไว้เนาะจ้ะเนาะ ก็ขอบคุณหลายๆ เด้อจ้ะเด้อ ก็ยายตุ้ยก็มีแค่นี้แหละจ้า ทุกคนสู้เด้อจ้ะเด้อ สู้ต่อไป เดินต่อไปนะคะ สู้ไปด้วยกันค่ะ ทุกคนสู้ไปด้วยกันค่ะ สวัสดีเด้อจ้ะเด้อ สวัสดีจ้า